পেটের খিদা এমন এক জিনিস, যার কারণে মানুষ দুনিয়ার সকল ভয় ভুলে যায়। মানুষ না ভয় করে করোনা, না বন্দুকের গুলি, আর না লকডাউন আর পুলিশের লাঠি। করোনা মহামারী ঠেকাতে সারা দেশে চলছে লকডাউন, চারদিকে মৃত্যুর মিছিল। তবুও কিছু মানুষ রাস্তায়। তারা করোনার পরিণাম কি হবে জানেন না, তবে তারা না খেয়ে মরতে চান না। আমরা রাস্তাত বার অইছি, আমরার কর্ম করা লাগবো না নি, পেট চালানি লাগবো না নি? আমরা যদি ঘরো বইয়া থাকি, তে আমরা খানি কই পাইমু? যারার আছে তারা বইয়া বইয়া খাইরা, তারা ব্যাংক তনে তুলিয়া খাইরা, জমা টেকা খাইরা, আমরার তো কুন্তাও নাই। দিন আনরাম, দিন খাইরাম। মরতে তো অইবো একদিন, ইখান জানি সত্য, মরতে অইবো। মরণের চিন্তা করি যে ঘরো বই থাকি তে মা বাপ বউ বাচ্চা খাইবো কিলা, তারা খাওয়াইতো কে? এর দায় মরণ চিন্তা করি আমরা আইছি, যা করে আল্লাহ করবা। পেটের তাগিদে আইছি, ছেলেমেলে আছে, মা বাবা আছে, যত পালতে হবে, খাওয়াইতে হবে। আমার উপর সংসার চলে, রাষ্ট্রজনের সংসার। ডর তো করে অবশ্যই, সবারই জানে ডর আছে, মানে পেটের তাগিদে আওয়া লাগে। মানে তো ঘরো বইয়া থাকলে তো আমরারে কেউ খাওয়াইতো না, 2 কেজি চাইল নিয়া দিত না। চারিদিকে করোনা আইছে ভাই, আমরা রাস্তাত কিতা লাগে, পেটের খিদায় আমরা ফুটপাতো আইছি, ফুটপাতো ব্যবসা করি। এখন ভাই কিতা করমু, বউ বাচ্চাইন চালাইতে অইবো, বাচ্চা কাচ্চাইন আছে, ওইটা নিয়া ফলর ব্যবসা ভাই, এখন খুব ফুটপাতো নামছি। আকবর আলী একজন সিএনজি চালক, সব ভয় পেছনে ফেলে পুলিশের মামলা আর লাঠির বাড়িও খেতে রাজি, তবুও চান না বউ বাচ্চা নিয়ে না খেয়ে থাকতে। আমরার তো ঘরো খানি নাই, আজকে 3 দিন অইগেলো, সরকারে গরিবরে তো আমরা কুন্তা পাইলাম না। মানে আমরা খাইতাম কিলা? আবার ছয়জন বাচ্চা নিয়া আছি ঘরো, ফ্যামিলি লাগাইয়া আটজন। আমরা চলতাম কিলা, খাইতাম কিলা? আজকে 3 দিন অইগেলো, 1 টেকা সরকারে দিছে না, মেম্বারে দিছে না, চেয়ারম্যানে দিছে। আমরা এই যে কোর্ট পর্যন্ত যারাই আছি, ড্রাইভারে যে আমরারে মামলা দের, আমরা এখন 6000 টেকা পুলিশে মামলা বুকো লইয়া আমরা এখন গাড়ি চালানি ধরছি। মামলা দিলে দেউক, রেকার করলে করুক, আর কিচ্ছু করার নাই। কারণ এখন খাইতে অইলে, বাঁচতে অইলে গাড়ি চালাইমু। আর তারা মারুক, মামলা দেউক, তারা সরকারের শক্তি আছে মারবো, পুলিশের শক্তি আছে মারবো, মামলা দিবো, কিচ্ছু করার নাই। আমরাও ডাইল ভাত খাইতে অইলে রাস্তাত আইতে অইবো। করোনা তো বহুত পরের বিষয়, এমনে মানুষ মরিতার কি উপাস আনা খাইয়া। কতজনর ঘরো চাউল নাই আজকে, কতজনর ঘরো চাউল নাই আমি দেখিয়াছি। রিক্সার ড্রাইভার, জিওর ড্রাইভার, আমরা লাগা কলোনিত, অনেক কলোনিত এবার মানষে দান সদকাও দের না, নাই ব্যবসায়িকরা কইতে ইত্তো। আমরার তো ভাই কিচ্ছু নাই, আমরা অভাবী, দিন মজুর মানুষ, বুঝছইন নি? বাড়িত মা বাপ বাচ্চা কাচ্চা থইয়া আইছি, অখন লইয়া যদি যাইতে খাইতাম আনলে তো ও উপাস। বড় লোক যারা তারা খাইবো, আমরার নাই কিচ্ছু। পেটো জ্বালা আছে এর লাগি বারইছি ভাই, এনে তো বারইলাম না অনে। করোনা মরি গেলে কিতা করমু, মরি যাই, এছাড়া পথ নাই, খাইয়া তো মরমু চাইরটা। সরকারের কাছে তো দাবি দাওয়া, যদি সরকারে আমরার খানি খুরাকি দিত, তো আমরা বাড়ি বইতাম অনে। আমরা আর কুনু চিন্তা করলাম না, যে সরকার আমরার লগে আছে, আমরা খানি দের, আমরা সরকারের লগে আছি। এই লকডাউনে বিত্তবানদের গোলাভরা চাল থাকলেও গরিবের পেটে নেই ভাত, তাই বেঁচে থাকার জন্য সরকারসহ সকলের সহযোগিতা চান। সাকিব আহমদ মিঠু, বাংলা ভিউ টিভি, সিলেট।